อุ้ย เห็นผู้สาวสวยๆ ขาวๆ อึมๆ นี่ มึงแนมโลดเนาะ โอ้ มักบ่คนแต่งหน้าแต่งตาน่ะ มักเบิ่งบ่ ก็มักเบิ่งอยู่ แน่ บัดเจ้าคือมักเบิ่งคนแต่งหน้าแต่งตา บัดข่อยขอเงินไปซื้อเครื่องสำอางเจ้าคือบ่ให้ บัดข่อยขอเงินเข้าร้านเสริมสวยเจ้าคือบ่ให้ บัดข่อยขอเงินซื้อเสื้อซื้อผ้าเจ้าคือบ่ให้ เจ้าเป็นหยังข่อยใส่แต่สิ้น ใส่แต่สิ้นแท้ ใส่แต่สิ้นแท้ เจ้าเป็นหยังคืออันนี้คักแท้ บัดตาเจ้านี่คือหาแนมตายแต่อีงามๆ แท้ เด้อ แต่เจ้าของอะยังมักเบิ่งของสวยของงาม แล้วบ่คิดว่าข่อยนี่สิอยากสวยอยากงามแน่บ่ โอ้ มึงงึดหลายเว้ย โอ้ บัดเมียแล้วบ่ให้แต่งตัว บัดแนมเบิ่งแล้วแนมเบิ่งแต่อีสวยๆ งามๆ โอ้ยเนาะ งึดหลายเว้ย โอ้ยเนาะ อ้าว โอ้ยเฒ่า ไปให้เจ้าใส่จั่งซี้ มันถูกต้องแล้ว มันสิมาถูกต้องจั่งใด ข่อยก็อยากสวยอยากงามคือผู้อื่นเนาะ โอ้ย คันเจ้าคือผู้อื่น ก็สิมีผู้บ่าวมามักเจ้าตั๊ว ข่อยก็แพงไว้เบิ่งผู้เดียวแล้วเนาะ เจ้าก็ได้ แน่ ผู้สาวขี่รถไปแล้ว เอ้า คันถ้าเจ้างามก็สิมีคนเบิ่งเฒ่า ข่อยบ่อยากให้ผู้ใดมาเบิ่งเมียข่อย เข้าใจบ่ ข่อยหวงเด้นี่ หวงไว้ผู้เดียวเด้เดี๋ยวนี้ อุ้ยเนาะ เว้าคือเนาะ เนี่ย เฮ็ดโตโสโครกจั่งซี้ดีแล้ว จั่งบ่มีคนเบิ่งนำข่อย What? เฒ่า ข่อยย้านคนอื่นมักนำ ผู้ใดสิว่างใดก็ซ่างเฒ่า เฮ็ดจั่งซี้น่ะดีแล้ว อื้นหื้นจั่งซี้ดีแล้ว จั่งบ่มีคนเบิ่งนำข่อย โอ้ย ข่อยก็ฮักของข่อยเนาะ เข้าใจหรือยัง เข้าใจแล้ว เข้าใจไป เข้าใจแล้ว เออ อย่าสถามอีกนี่ อย่าสะบอกนี่ว่า ขอเงินไปเสริมสวยนี่ อย่า เพราะว่าบ่ได้อยู่แล้ว บ่ให้อยู่แล้ว เจ้าย้านคนมักนำเจ้าติเฒ่า แม่น ให้มันอื้นหื้นจั่งซี้ล่ะดีแล้ว มันจั่งบ่มีคนเบิ่งนำข่อย ข่อยนี่บ่งามจักหน่อยเลยติเฒ่า งาม งามสำหรับข่อยไง คนอื่นสิมองอืดหืดโสโครกจั่งใดซ่างมัน ให้ข่อยนี่มองเจ้าว่างามก็พอแล้วเฒ่า ก็ได้ เข้าใจหรือยังนี่ ก็ได้ ก็ได้ค่ะ เออ มันก็ต้องอย่างนั้นอยู่แล้ว ข้อยก็ฮักปากหวงของข่อยเนาะ